ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องแอดภูมิเลขคำนวณเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ แอดภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 19 เนาะพี่น้องเนาะ ตั้งแนวนี้ดีกว่าเนาะพี่น้องเนาะ มันจะเห็นชัดเนาะพี่น้อง กะมาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ บาดนี้ สำหรับชุดสามตัวเนาะพี่น้อง 64 ข้างล่าง 13 13 เห็นบ่พี่น้อง นี่เนาะ ก็เข้าที่ 13 ตรงๆ เนาะพี่น้องเนาะ ตัวที่แอดเจาะให้เนาะ เพราะว่าแอดให้เด่น 9 กับ 1 เนาะพี่น้อง ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับแนวทางลาวพัฒนาเนาะ นี่ก็ไผปังเนาะ แอดภูมิก็ดีใจนำเนาะพี่น้องเนาะ ก็ฝากกดไลค์กดแชร์กดติดตามนี่เด้อพี่น้องเด้อ อ่ะ ไปกันต่อเนาะ งวดวันที่ 21 พี่น้อง บาดนี้ เอา ก็ไปกันต่อเนาะพี่น้องเนาะ งวดวันที่ 21 เด้อพี่น้องเด้อ บาดนี้ เพราะว่าหยังแอดจึงตั้งแบบนี้เนาะ เพราะว่าขาตั้งโทรศัพท์แอดบ่ดีพี่น้อง สำหรับแอดก็สิปล่อยแค่ใบเดียวชุดเดียวเนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดพี่น้อง ลาวพัฒนา ไผปังมื้อนี้ก็ดีใจนำเด้อพี่น้องเด้อ แอดภูมิก็ดีใจนำเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ งวดวันที่ 21 เนาะ 3 6 4 0 9 สำหรับตัวเด่นเนาะพี่น้องเนาะ นี่ สำหรับตัวเด่นเนาะ แอดก็ให้เด่น 8 9 0 เนาะพี่น้องเนาะ ให้เด่นไปที่ 8 กับ 9 ด้วยพี่น้อง นะ ก็มาจับคู่นำกันบัดนี้พี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ นี่เด้อพี่น้อง สำหรับแนวทางงวดวันศุกร์เนาะพี่น้องเนาะ นี่พี่น้อง นี่ แอดก็จับคู่ให้พี่น้อง นี่ให้เด่น 8 9 0 เนาะพี่น้องเนาะ นี่ 8 9 0 พี่น้อง สำหรับแนวทางลาวพัฒนาเนาะพี่น้องเนาะ เด่น 8 9 0 นะ กะบาดนี้ก็มาเบิ่งชุดสามตัวนำกันพี่น้อง นี่เด้อพี่น้องเด้อ นี่ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องแอดภูมิเลขคำนวณนี่เด้อพี่น้องเด้อ อ่ะ สบายดีครับ